إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތުގެ ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިސްވެރިން، ރައްޔިތު މަޖިލީހުގެ މެންބަރުން، ދުވާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެންބަރު މުޙައްމަދު ޢަލީ، ކައުންސިލްގެ ނާއިބު ރައީސް އިޒްމީލް އަޙްމަދު، ކައުންސިލް މެންބަރުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މަތީ ތައުލީމުގެ ފުރުސަތުތައް ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކުން ފުޅާކޮށް، މަތީ ތައުލީމަށް ކިޔެވުމުގެ ފުރުސަތު ރާއްޖޭގެ ކޮންމެ އަތޮޅަކުން ވެސް ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމާ، ރަށުން ބޭރުން އަންނަ ދަރިވަރުންނަށް އަތްފޯރާ އަގެއްގަ އެކޮމޮޑޭޝަން ހަމަޖެއްސުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ވައުދުފުޅެއް. މިކަން ފުރިހަމަ ކުރުމަށްޓަކާ މިނިސްޓްރީ އޮފް ހަޔަރ އެޑިއުކޭޝަން، ލޭބަ އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓުން ކުރިއަށް ގެންދާ ޕްރޮޖެކްޓްތަކުގެ ތެރެއިން ދުވާފަރުގަ ގާއިމްކުރެވޭ ދަރިވަރުންގެ ދަނާލާ ޓްރޭނިން އޭރިއާ ތަރައްގީ ކުރުމުގެ މަސައްކަތުގެ ފެށުން ފާހަގަކުރުމަށްޓަކާ ބޭއްވޭ ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ރަސްމިއްޔާތު ފެށުނީ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން. ޤުރުއާން ކިޔަވާ ވިދާޅުވެލެއްވީ ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ދަރިވަރު މަރިޔަމް އާފް ޢަލީ. ދުވާފަރުގަ މިއަދު މި ފައްޓާ ޕްރޮޖެކްޓްގެ ދަށުން ބިނާކުރާ ދަނާލުގަ އެޓޭޗް ޓޮއިލެޓަކާއެކު 30 ޝެއަރިން ރޫމާ، ދަރިވަރުންގެ ކެއިން ބުއިމުގެ ކަންކަން ކުރުމަށް ކިޗަން އަދި ޑައިނިން އޭރިއާއިން އެކުލެވިގެންވޭ. އަދި މީގެ އިތުރުން ލޯންޑްރީއަކާ ދަރިވަރުންގެ ސިއްހީ ދުޅަހެޔޮކަމަށް އެކި ކަހަލަ ކުޅިވަރު ކުޅެވޭނެ އިންތިޒާމް ހަމަޖެހިފައިވޭ. މީގެ އިތުރުން ވެސް ކްލާސްރޫމަކާ، އައިސީޓީ ލެބް، އެޑްމިން އޮފީސް ހިމެނޭ ގޮތަށް ޓްރޭނިން އޭރިއާއެއް ވެސް ހިމެނޭ. މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ ބިންގާ އެޅުން. މި އައިޓަމް ފުރިހަމަކޮށްދެއްވުމަށް އެދި މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަން، ލޭބަ އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓް ޑޮކްޓަރ ޢަލީ ޙައިދަރު އަޙްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މިނިސްޓަރ އަރިހުގަ ފެނަކަ ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ ލޭޓަ ރިޓަޔާޑް މުޙައްމަދު ނަޖާހާ، ދުވާފަރު ދާއިރާގެ މެމްބަރ މުޙައްމަދު ޢަލީ، ކައުންސިލްގެ ނާއިބު ރައީސް އިޒްމީލް އަޙްމަދު ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ މިނިސްޓަރ، މެނޭޖިން ޑިރެކްޓަރ، އެމްޕީ އަދި ދުވާފަރުގެ ނާއިބު ރައީސް. މި ރަސްމިއްޔާތު މި ހިސާބުން ނިމުނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ ސަރުކާރުން ދުވާފަރުގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ދަނާލުގެ ބިންގާ އެޅުމަށްޓަކާ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުކޮށްދެއްވާފައިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިއީ ސަރުކާރުން ފެނަކަ ކޯޕަރޭޝަނާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާ ޚާއްޞަ މަޝްރޫޢެއް. ޚަބަރުގެ މިހާ ހިސާބުން ފާހަގަކޮށްލެވޭ އިތުރު ޚަބަރުތަކާއެކު ކުރިއަށް ދާނަން. ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށްވެސް އިޙްތިރާމާ ލޯބި އަދި އެމީހުން އަމިއްލަ ފައިމައްޗަށް ތެދުވެ، ދިރިއުޅުމާގެން ކުރިއަށް ދެވޭނެ ބަޔަކަށް ހަދަން ޖެހޭ.